기침 감기에 감기약 말고 이것 드셔보세요. 화면을 2번 누르시면 건강과 행복이 찾아옵니다. 첫째, 배. 배에는 루테올린이라는 항염 성분이 있어서 목의 염증을 줄이고 꿀은 점막을 보호해줍니다. 배를 껍질째 썰어 꿀이나 생강을 넣고 찐 후 따뜻하게 마시면 좋습니다. 둘째, 꿀. 레몬차. 꿀의 항균 효과와 레몬의 비타민C가 감기 회복을 돕습니다. 뜨거운 물에 바로 섞지 말고 약간 식힌 물에 꿀을 넣으면 영양소 파괴를 막을 수 있습니다. 셋째, 마늘. 마늘의 알리신 성분이 바이러스 억제에 도움을 줍니다. 생으로 먹기 부담스러우면 구워서 먹거나 마늘차로 끓여 마셔도 좋습니다. 넷째, 생강차. 생강의 진저롤 성분이 항염 효과를 내고 혈액순환을 도와 열이 나도 몸이 회복되게 도와줍니다. 기침을 완화하고 몸을 따뜻하게 해줘 감기 회복을 촉진합니다.